गुड मॉर्निंग नाइन्थ क्लास स्टूडेंट्स मनम सेकंड लेसन अयिनटुवंटि गाने वाली चिडिया चेप्पुना कदम्मा दांट्लो कारक चिहन उंदी दन अदि मनकि ऑलरेडी मोहन राव सार चेप्पारु इंकोसारि नेनु कूडा मीकु एक्सप्लेन चेस्तानु थर्ड लेसन अयिनटुवंटि चूडंडि थर्ड लेसन बदले अपनी सोच मन योक्क आलोचननि मार्चुकोवालि बदलना अंटे एंटि चेंज चेसुकोवडं अपनी सोच मन ओक आलोचन मार्चकम अर्थम इक चूँ पिक्चर क्वेश्चन चित्र में क्या क्या दिखाई दे रहे हैं चित्र ई पिक्चर नीकेमेम क्वेश्चन चित्र में एक लड़की एक कुकुर कुक्का एक दो पेड़ दीवार थैला आदि दिखाई दे रहे इंदुलो अम्मा इंदी अम्मा चेतले मुंदी डॉग उंदी अदे विधंगा तन बैक साइड मुंदी बैग उंदी इकड़ा रेंडु ट्रीस उन्नाई अदे विधंगा एमुन्नाई वॉल उंदी इकड़ वच्चेसरिकी कोन्नि ट्रीस चेट्लु उन्नाई अन्नमाट ई पिक्चर लो मनकि एमेम कनिपिस्तुन्नायि इवि लड़की क्या कर रही होगी ई अम्मायि एं चेस्तुंदि अनि क्वेश्चन लड़की कुकुर को हाथ में लेकर है ये अम्मा एम चेस्तुंदी कुक्कनी तीसुकोनी उंदी वह क्या सोच रही होगी ये अम्मा एमनी थिंक चेस्तुंदी इस जानवर को हम कैसे बचा सकते इकड़ उन्नटुवंटी कुक्कनी रोड मीद वदिलेसारु अंदरू एम चेस्तारु पिल्ललु राळ्ळतो कोट्टडं अला चेस्तू उंटारु कदा अलांटि जीवुल्नि कूडा मनं ए विधंगा रक्षिंचगलुगुतां अनि दानि गुरिंचि आलोचिस्तू उंदन्नमाट चूडंडि उद्देश्यं सर्वे जना सुखिनो भवंतु दीन अर्थमेंटी सर्वे जना सर्वे अंटे अंदर प्रजलु सुखिनो भवंतु सुखंगा जीविंचाली अनि अर्थम इसके लिए पर्यावरण एवं भूमि संरक्षण आवश्यक है इकड़ा अंदर प्रजलु सुखंगा जीविंचालंटे फस्ट मनं एं चेयाली इकड़ उन्नटुवंटि पर्यावरण एनविरोन्मेंट भूमि अर्त संरक्षण आवश्यक दी का पर्यावरण असल पोल्यूट पोल्यूशन असल रक्षा मन चेसे पन रोज रोज की वातावरण अने पाड़ी फैक्टरी वे पोग द्वारा मन को ओजन लेर कदा फैक्टरी पोग नीचे वाट नीचे क्लोरो फ्लोरो कार्बन अने रिलीज अभी ओजोन लेयर की होल्स दादी वाल अल्ट्रा रेस डायरेक्ट मन शरीर मीद पड़ स्किन डिसीज वस्ताई वर्षा पड़ो आम्ल वर्षा पड़ता है दादी वाल मन की वर्षा लेकिन पटल डायरेक्ट आ रेस मन स्किन पड़ा वाल स्किन डिसीज वस्तुंदी आ भूमि मొత్తం పాడైపోతుంది భూమి పాడవడానికి కారణం ఏంటి సరేనా వర్షాలు రాకపోవడం వల్ల భూమి మొత్తం ఏమవుతుంది పెళ్ళసిమారిపోతుంది పెళ్ళసిమారిపోయి అందులో పంటలు పండడం కష్టమవుతుంది అదే విధంగా ఎక్కువగా ఏం వాడుతున్నాము మనం పంటలు ఇంతకుముందు సంవత్సరానికి రెండు పంటలు గాని మూడు పంటలు గాని వేసేవాళ్ళు అలా కాకుండా ఇప్పుడు సంవత్సరానికి నాలుగు పంటలు వేయడం వల్ల ఏమవుతుందంటే పెస్టిసైడ్స్ ఇన్సెక్టిసైడ్స్ ఎక్కువగా వాడుతున్నారు ఆ వాడకం వల్ల ఏమవుతుంది భూమి మొత్తం పాడైపోతుందన్నమాట ఇక్కడ ఏమ ఇచ్చారు చూడండి పర్యావరణ భూమి సంరక్షణ ఆవశ్యకే భూమిని కూడా మనం రక్షించాలి ప్రకృతి సంరక్షణ మే హం సబ్ అప్ని అప్ని జిమ్మేదారి నిభా సకే ప్రకృతిని అంటే నేచర్ ని రక్షించడంలో మన మన యొక్క రెస్పాన్సిబిలిటీని ఖచ్చితంగా నెరవేర్చాలని ఇచ్చాడు ఇక్కడ ఇచ్చేటటువంటి ఉద్దేశము ఇదన్నమాట చూడండి లెసన్ संयुक्त राष्ट्र संघ में पहली बार ऐसा हुआ 13 वर्ष की एक लड़की ने सभी को सोचने पर मजबूर कर दिया किसी के पास भी उसके सवालों का जवाब नहीं था अपने सवालों से सबको सोचने पर मजबूर करने वाली उस
लड़की का नाम युगरत्न श्रीवास्तव है। भारत की इस लाडली पर सबको गर्व है। सितंबर 2009 में संयुक्त राष्ट्र संघ में युगरत्न श्रीवास्तव ने भाषण देते हुए इस तरह कहा, हिमालय पिघलता जा रहा है, ध्रुवीय बालू मरते जा रहे है, हर 5 में से 2 व्यक्तियों को पीने का साफ पानी नहीं मिलता है। आज हम उन पेड़ पौधों को खोने के कागर पर है जो लुप्त होते जा रहे हैं। प्रशांत महासागर के पानी का स्तर बढ़ता ही जा रहा है। संयुक्त राष्ट्र संघ, संयुक्त राष्ट्र संघ अंटे यूएनओ, यूनाइटेड नेशन ऑर्गनाइजेशन ने हिंदी लेमंटामु संयुक्त राष्ट्र संघ अंट। मैं पहली बार ऐसा हुआ, फर्स्ट टाइम इटువంటి సిచువేషన్ జరిగిందంట ఎక్కడ యుఎన్ఓ లో। 13 वर्ष की एक लड़की ने सभी को सोचने पर मजबूर कर दिया। 13 इयर्स, 13 అంటే ఎంతమ్మా 13 ఇయర్స్, వర్ష అంటే ఇయర్ కి ఏక్ లడ్కీ 13 ఇయర్స్ ఉన్నటువంటి ఒక గర్ల్ నే सभी को सोचने पर అందర్ని థింక్ చేసే విధంగా మజ్బూర్ కర్ దియా। వాళ్ళ మీద ప్రెజర్, స్ట్రాంగ్ గా ప్రెజర్ తెచ్చింది। किसी के पास भी उसके सवालों का जवाब नहीं था। ఎవరి దగ్గర ఎంఐ క్వశ్చన్స్ కి ఆన్సర్ అనేది లేదు। మామూలుగా మన క్వశ్చన్స్ వేస్తే ఏదో ఒక ఆన్సర్ చెప్తాం, కానీ ఈ ఎంఐ వేసినటువంటి క్వశ్చన్స్ కి అక్కడ యుఎన్ఓ లో ఉన్నటువంటి అంటే యునైటెడ్ నేషన్ ఆర్గనైజేషన్ లో ఉన్నటువంటి అధ్యక్షులు గానిండి ఎవరైనా సరే సమాధానం చెప్పలేనటువంటి క్వశ్చన్స్ ని అడిగింది ఈ ఎంఐ। अपने सवालों से सबको सोचने पर मजबूर करने वाली उस लड़की का नाम युगरत्न श्रीवास्तव है। तन क्वेश्चंस तोटी अंदर आलोचिंपजेसिनटुवंटी ई अम्मई, आ अम्मई पेरेंटी युगरत्न श्रीवास्तव। भारत की इस लाडली पर सबको गर्व है। ई अम्मई मन इंडियन। ఈ అమ్మాయిని లాడ్లీ అంటే ఏంటి, డియర్, ప్రియమైన అని అర్థం। అందరికి చాలా గర్వంగా భావించారు ఈ అమ్మాయి। అసలు యుఎన్ఓ కి వెళ్ళడమే కాకుండా అక్కడ ఎంతో మంది అధ్యక్షులు ఉంటారు, వాళ్ళ మధ్యన కూర్చొని ధైర్యంగా తను కొన్ని క్వశ్చన్స్ అడిగింది। ఆ అడిగిన క్వశ్చన్స్ కూడా వీళ్ళు సమాధానం చెప్పలేనటువంటి క్వశ్చన్స్ ని వేసింది। ఆ క్వశ్చన్ సమాధానం చెప్పడం కోసం వీళ్ళు ఎంతో ఆలోచించారు। ఎవరు ఇక్కడ పార్టిసిపేట్ చేసినటువంటి పర్సన్స్, ఇది ఎవరు అమ్మాయి, మన భారతదేశానికి సంబంధించినటువంటి అమ్మాయి। ఆ అమ్మాయి ఎవరు, ఆ అమ్మాయి పేరేంటి, యుగరత్న శ్రీవాస్తవ్। ఇలాంటిదే మనకి లేటెస్ట్ గా 2019 లో ఒక సందర్భం ఉంది చూడండి। ఇదే యుఎన్ఓ లో, యునైటెడ్ నేషన్ ఆర్గనైజేషన్ లో, స్వీడన్ కి చెందినటువంటి 17 సంవత్సరాల అమ్మాయి, ఆ అమ్మాయి పేరు వచ్చేసరికి గ్రేటా థెన్బర్గ్ అనే అమ్మాయి యుఎన్ఓ లో అక్కడ ఉన్నటువంటి అధ్యక్షుల్ని అందర్ని ఒక క్వశ్చన్ వేసింది, మా తరాల వారికి మీరు బతకనివ్వరా, మీ వల్ల ఈ పర్యావరణం నాశనమైపోతుంది, అసలు ఎవరిచ్చారు మీకు ఈ హక్కు, మమ్మల్ని నాశనం చేసే హక్కు ఎవరిచ్చారు, మా తరాల్ని రాకుండా ఉండే హక్కు మీకు ఎవరు ఇచ్చారు, పెద్ద పెద్ద ఫ్యాక్టరీస్ కి పర్మిషన్స్ మీకు ఎవరు ఇవ్వమని చెప్పారు అని చెప్పి అమ్మాయి క్వశ్చన్ చేసినటువంటి అమ్మాయి ఎవరు, స్వీడన్ కు చెందినటువంటి 17 సంవత్సరాలటువంటి అమ్మాయి, అమ్మాయి పేరు వచ్చేసరికి గ్రేటా థెన్బర్గ్ అన్నమాట। అదే విధంగా మనకి ఇక్కడ యుగరత్న శ్రీవాస్తవ కూడా సేమ్ క్వశ్చన్స్ ఎప్పుడు అడిగింది అమ్మాయి, 2009 లో అడిగింది। ఈ అమ్మాయి అయితే మన లేటెస్ట్ గా 2019 లో అడిగిన క్వశ్చన్స్ అన్నమాట। చూడండి ఎప్పుడు ఎంఐ క్వశ్చన్ అడిగిందో, సెప్టెంబర్ ని మనం సెప్టెంబర్ అంటాం,
2009 संयुक्त राष्ट्र संघमे यूएनओ यूनाइटेड नेशन ऑर्गेनाइजेशन लो युगरत्न श्रीवास्तव ने भाषण देते हुए अम्मा एकड़ स्पीच इच्चिंदी स्पीच इस्तू इस तरह कहा ई विधंगा चेप्पिंदी हिमालय पिघलता जा रहा है रोज रोज की హిమాలయాలు ఏమవుతున్నాయి మెల్ట్ అయిపోతున్నాయి ఎందుకని అక్కడ ఉన్నటువంటి పొల్యూషన్ వల్ల హిమాలయాలు కూడా రోజు రోజుకి దాని యొక్క మంచు మొత్తం కరిగిపోతూ ఉంది ధ్రువీయ భాలు మర్తే జరే ఇక్కడ మంచు లేదనుకోండి ఆటోమేటిక్ ఏముంటాయి ఇక్కడ పోలార్ బేర్స్ అనేవి చనిపోతూ ఉన్నాయి హర్ పాంచ్ మే సే దో వ్యక్తియోం కో పీనే కా సాఫ్ పానీ నహీ మిల్తా హే ప్రతి ఐదులో ఐదు మందిలో కనీసం ఇద్దరికి మాత్రమే ఇద్దరికి కూడా తాగడానికి మంచి నీరు అనేది దొరకటం లేదు ఆజహం ఉన్ పేడ్ పౌధం కో ఖోనే కా కాగార్ పర్ హే ఈ రోజు మనం కొన్ని మొక్కలు ఉన్నాయి ఆ చెట్లు ఉన్నాయి వాటిని కూడా ఈ రోజు కూడా పోగొట్టుకునేటువంటి పరిస్థితికి ఆ చిట్ట చివర స్థానానికి మనం చేరుకున్నాం అప్పటిలైతే రకరకాల చెట్లు ఉండేవి ఆ మొక్కల్లో మందు మొక్కలుగా వాటికి ఉపయోగించుకుంటూ ఉండేవాళ్ళం కానీ ఇప్పుడు రోజు రోజుకి ఏమవుతున్నాయి మొక్కలే కాకుండా జంతువులు కూడా పక్షులు కూడా అంతరించిపోతున్నాయి పిచ్చుకలు ఉండేవి ఇంతకుముందు కానీ ఇప్పుడు ఆ పిచ్చుకలనే ఉంటున్నాయా లేవు ఎందుకని ఈ యొక్క రేడియేషన్ వల్ల చనిపోతున్నాయి మనకి రోబో సినిమాలో కూడా చూపిస్తారు పక్షులన్నీ ఎలా చనిపోతున్నాయి దానికి కారణం ఏంటి అనేది ఆ సిచువేషన్ కి రావడానికి కారణం ఏంటి పక్షులు కూడా చనిపోతున్నాయి ఈ రోజు పక్షులు కూడా లేవు అదే విధంగా ఒక రకం జాతికి సంబంధించినటువంటి టార్టాయిస్ అవి కూడా సముద్రంలో లేవన్నమాట ఇంతకుముందు డైనోసార్స్ ఉండేవి ఆ డైనోసార్స్ కూడా చనిపోయినాయి రకరకాల పక్షులు ఏంటి జంతువులు ఏంటి మొక్కలు కూడా రోజు రోజుకి అంతరించిపోతున్నాయి అన్నమాట వాటి యొక్క స్థానం నుంచి అంతరించుకుపోతున్నాయి అని అమ్మాయి ఇక్కడ క్వశ్చన్ చేసింది జో లుప్త్ హోతే జా రహే డిసప్పియర్ అయిపోతున్నాయి మళ్ళీ మనకి కనిపించట్ల ప్రశాంత్ మహాసాగర్ కి పానీ కా స్తర్ బడతా హీ జా రహా హే ప్రశాంత్ మహాసాగర్ అంటే ఏంటి పసిఫిక్ ఓషన్ యొక్క వాటర్ లెవెల్స్ ఏమవుతున్నాయి రోజు రోజుకి ఇంక్రీజ్ అవుతూ వెళ్తున్నాయి ఇక్కడ ఈ అమ్మాయి అడిగినటువంటి చెప్పినటువంటి స్పీచ్ లో ఇచ్చినటువంటి విషయాలు నెక్స్ట్ చూడండి క్యా హమ్ అప్ని భవిష్య కి పీడీ కో యహీ దేనా జా రహే హే బిల్కుల్ నహీ హమారే పూర్వజోం నే హమే స్వచ్ఛ ఔర్ స్వస్థ గ్రహ దియా థా ఔర్ హమ్ క్యా కర్ రహే హే హమ్ అప్ని భవిష్య కి పీడీ కో प्रदूषित और बिगड़ी हुई धरती देने जा रहे हैं क्या ऐसा करना ठीक है सोचो ध्यान लगाकर सोचो मैं चेप्तुंदी क्या हम अपने भविष्य की पीढ़ी को यही देना जा रहे हैं मन नेक्स्ट जनरेशन वाले की भविष्य की पीढ़ी अंटेंडी नेक्स्ट जनरेशन वाले की इदे इवालन कुंटुन्नामा बिल्कुल नहीं इला मन इवकूडदु హమారే పూర్వజోనే మన యొక్క ఎల్డర్స్ మన పూర్వీకులు ఇప్పుడు వాళ్ళు కాకుండా మన తాత ముత్తాతలు ఉన్నారు కదా జేజీ వాళ్ళకు సంబంధించింది హమే స్వచ్ఛ ఆర్ స్వస్థ గ్రహ దియాధ వాళ్ళు ఎటువంటి భూమిని ఇచ్చారు మనకి క్లీన్ అండ్ ప్యూర్ ప్లానెట్ ని మనకి ఇచ్చారు కానీ మనం ఏం చేసాం అప్పట్లో ఇలా ఏ మూలం చూసినా బైక్స్ అనేవి లేవు ఆ బైక్స్ మీద ఎక్కి ఊరంతా తిరగడాలు దాని నుంచి వచ్చిన సౌండ్ పొల్యూషన్ లేదు వాటర్ పొల్యూషన్ లేదు ఇప్పుడు డ్రైనేజీలు ఉంటాయి ఇంట్లో ఏదైనా మిగిలిపోతే ఫస్ట్ తీసుకెళ్లి మనం డ్రైనేజీలో పడేస్తూ ఉంటాం అక్కడ ఏమవుతుంది ఆ అన్నం అనేది అక్కడ కుళ్ళిపోయి స్మెల్ వస్తుంటుంది దాని మీద దోమలు వస్తాయి అవి కుడుతుంటాయి అదంతా ఏంటి మనం చేసేటువంటి మురికి చాలా అస్వచ్ఛమైన పనులు అన్నమాట అదేవిధంగా ఏం చేస్తాం మనం ఈ వాటర్ మొత్తం ఫ్యాక్టరీస్ ఉన్నాయనుకోండి ఈ ఫ్యాక్టరీలో వచ్చే వేస్టేజ్ మొత్తాన్ని ఏం చేస్తున్నారు వాళ్ళు డైరెక్ట్ గా నదుల్లోకి వాటిలో పంపిస్తారు అలా పంపించడం వల్ల ఆ నదుల్లో ఉండేటువంటి చేపలు చనిపోతాయి ఆ చేపల్ని మనం ఏం చేస్తాం తెచ్చుకొని తింటాం తిన్న వెంటనే ఏమవుతుంది మళ్ళీ మనకి అనారోగ్యం పాలు అవుతాం అన్నమాట మన వాళ్ళు ఏమిచ్చారు
చక్కగా సైకిల్ లేసుకొని వెళ్ళడము జట్కా బండి వెళ్ళడము అలా ఏ మూల చూసినా బైకులు చిన్న పిల్లల కాడి నుంచి వాడికి 10 సంవత్సరాలు నిండపోయినా కూడా వాడేంటి బైక్ వేసుకొని తిరుగుతా ఉంటాడు ఒకటే పొల్యూషన్ ఆ బైక్ వెనక నుంచి వచ్చే సైలెన్స్ నుంచి వచ్చే పొగ ఆ పొగలో కార్బన్ మోనాక్సైడ్ ఉంటుంది అది పీల్చడం వల్ల మన లంగ్స్ కి ఎంత ఎఫెక్ట్ అవుతుందో కూడా తెలియట్లేదు అంత ప్యూర్ క్లీన్ ఇచ్చిన ఆ ప్లానెట్ ని మనం ఏం చేస్తున్నాం నాశనం చేస్తున్నాం ఇల్లు కట్టుకోవడం కోసం ఏం చేస్తున్నాం చెట్లు మొత్తాన్ని నరికేస్తున్నాం పొలాల్ని పంటలు పండే పొలాల్ని కూడా మనం ఏం చేస్తున్నాము రొయ్యల చెరువులుగా వాటిగా మారుస్తున్నాం మన లాభార్జన కోసం మన సొంత అవసరాల కోసం డబ్బు కోసం మనం ఏం చేస్తున్నాం మొత్తాన్ని సర్వనాశనం చేస్తున్నాం ఇంతవరకు చెప్పిందమ్మా నెక్స్ట్ క్లాస్ లో రిమైనింగ్ కంటిన్యూ చేస్తాను।